บานกายจองจำให้เจ้าเองเอาเป็นจำสาวเตี้ยหนอนาซ่อมองไอบากวดสมัยแต่ชิมุขหลอนไอ้กวดจำพ้องนั่งไม่ขยมอดจำไม่สมมงขยมสมเด็กยังได้บานอดบานเด็กตัวเตี้ยยังกบลวดมวนงอมาลวดมวนนั่งมีทำไมมีแต่การทำไมเอาไว้เอาไว้กันแต่อ้อจ้าจมูกทรูไอดีติ้งโยกทรูไอดีในเลิฟเพลย์สโตร์นั่งแอปสโตร์บานอ้อยเซรีดับใบเทศนามีแต่การสนับไอคนขมายดับมีในเลิฟทรูไอดีแต่มวยกุลจำไอเตี้ยกำซันจมูกทรูไอดีไอเลยนี่เนี่ยลูกเมียนลูกสังอุดช้าเมียนตาปูเนี่ยสังโอเค very good ให้จะสังหมานปูจะมาลิดมออันนี้สิช่วยไหมตาปูจะเมียนลูกติงสติงเหม็นนั่งไอ้ติงหอมหอมอ๋อเมียนจำแพลดนี่ปูสติงจะลูกท้าผักติงเต้าใส่สลันเม็ดอัดดังไรปูนั่นลอยยำเต้าเสน่ห์จะเอาคนอ่ะแปะปรังใหญ่ขึ้นมาจะบ้าใช่อีอามาโตเชยไม่จะสร้างหายอัดเชยติดอันดุดชอแล้วอ่ะอ้อมโตกันไอ้นึงมาโตอัดเชยปูให้เจ้าปูดักไอ้เกินนึงเอ็ดชอยอ้อนอ่ะเอ็ดชอยบันไดทำไหมเอ็ดชอยตัวยาลบอโคยนึงให้เจาะมาโตนังโคยลูออดเราทุเลลูให้อ้อยประมาณบัดเต็มมากโลพรำรอนะลูออดลูอย่างมันมากโลพรำรอนป่วยจำบ่มาโตช่วยมาทิ้งมั่งโอ้มาโตบักสังพ่อยบานไอ้เช่มาโตบักสังตะไปช่วยยายงจังยังบอกคุณไอ้ปูโอ้บาดเอาไหนพรางแม่นบานยาโซชบานะบาดปูปากขยมบารังมักขยมขมแม่อาเราขยมกระปงบาเลงแม่โอ้อาจังมาเจอหีขมายจังปูตัวสันได้ยังอ่ะไงดูมาโตโจตะเมยตะเมยมือไงดูแมนตูสับบอกบอกบอกสลอบบาร์ไอ้โจมในใบเตี้ยมือไงดูมีกระบอกอ่ะไอ้มือฮันนี่มือนู่นกระเป๋านี่ให้โจมโตเอาชมเอาเนี่ยให้เจอเนี่ยจ้ะบองนายกันไอ้หนูจะตะเมื่อมือเป้บองกันไอ้บองเนี่ยโลกโลกกันไอ้นั่งโลกบองอ่ะบองตาเป้ตาแผลปกฮีไอ้อาโอ้นมุกโดยบรังแม่นทำไมวิอาโอ้นมุกเม้นแต่สอหลังสกาวสกาวไอ้เอาเกลียบทนามสอนั้งปกก็ดูแถวเลยเนี่ยโฮเชียมไอ้โอ้บ่โฮเชียมจังอะไรที่คนคล้ายแต่เกาะเชียมน้องของนั้งรถแต่ทงนเอาวิ่งยังก็ตระเรกาปราบลูกไม่พูไหมขันแล้วท่าอ้นนี่หมายมาเท่าก็มองเป็นปัญหาดอลปุ่ยยืงบ่ยังต่อไม่วิ่งบองนี่มุกซอไปกอดดังครัวหน่อยออนนักกินนึงถ้าปรางปรางแมนเฮลโลปรางอาออนบองกอดไอ้นึงพวกยมเคยบังไอ้ดูสลบนั่งจามพลาให้บังไอ้ไม่เหงไอ้แมนทำไมขยมดูสลบโอ้ขยมจับไม่อัดบานเต้จับบาดบองที่กอดแทะไปเลยยนห่อเขา
บ่ซั่นก็ทะเปียนฮ้อแม่นะก็มารู้ให้อุ้ยខ្ញុំចាំអីអត់បានទេនេះឲ្យចុះបងឯងឈ្មោះអីឲ្យតែបងឯងនោះណាខ្ញុំឈ្មោះអីឈ្មោះមែនចាំឈ្មោះលន់ឯងលីងហើយក៏ដឹងថាទៀតនោះណាទៀតអឺគាត់បាត់ការចងចាំអឺចាប់បាត់ឯពេទូរស័ព្ទលក់បាន200ហើយម៉ូតូជិះលក់បាន500ដែរប៉ុណ្ណេះដឹងចាយបានប៉ុន្មានថ្ងៃរះអញឆ្លងណាមកពីណាជាតិមើលគល់ត្នោតមនុស្សពោអត់លុយចាយផងអឺអាសរហើយបើលុយបបដាច្រត់បេះអូលុយអើយលុយតែបើកមកពីកន្លែងធ្វើសំណងស្អីហើយទៅធ្វើសំណងបើអញមិនដែរឃើញដឹកក៏ប្រាប់ថាទៅលុយគេបោមិនលុយគេណាពូលុយធ្វើសំណងពីអ្នកវាណាពូអឺធ្វើសំណងបានលុយច្រត់បេះអ្នកពូឯងប្រយ័ត្នពូឯងប្រកែកែកដើមដែរចូលផ្ទះហ្នឹងដែរចូលផ្ទះតែអឹមទៅធ្វើការថាអើឯងឃើញនេះលុយមកខ្ញុំសុំ100មើលចុះអីសុំ100អាយខំធ្វើការហត់ចង្អប់តើម៉ាទៅធ្វើការទៀតយើងអោខ្ញុំទៅហើយអឺចោះនេះវាធ្វើការដល់បានលុយច្រើនបែបហើយហើយចោះយើងគិតតាណាហៅអាម៉ាឯងជួយអញអញដកមកស្លឹកទៅប៉ាវជន់មានផឹកឲ្យស្វឹងហើយសុំគាត់ធ្វើអោក្មេកហើយអាម៉ាឯងចាំជួយថតបើគាត់ស្វាងស្វឹងឲ្យគាត់ប្រកែចាំយើងប្តឹងអីអានេះឆ្លាតហើយតោះតោះមិនចឹងតោះតោះអោគាត់និយាយរឿងអីគេអោអឺអាចធ្វើមិនដឹងបើអាចស្ដាប់បាត់លឺដែរឬបាត់ការចងចាំហើយចុះអូនឯងអត់មានចាំថាផ្ទះនរណាសោះហ្មងឯងបើគាត់សុំអីតែឈ្មោះខ្លួនឯងគាត់ចាំផងនឹងម៉ែខ្ញុំអត់ចាំមិនសុំហ្មងខ្ញុំសុំដេកនឹងដែរបានអត់បាញ់ដេកនៅផ្ទះខ្ញុំកុំលួចមួនខ្ញុំលួចមួនមួនជឹកនឹងមែនចាហ្នឹងហើយបងខ្ញុំនិយាយលេងហ្នឹងអើបើចឹងយើងគិតមិនអីអូយអើបើចឹងនៅមួយពូមួយរយៈពេលសិនក៏បានដែរបាទអរគុណអាប៉េចេញយ៉ាក់ភ្នែកអីណាម្អូនទៅដើមបាយកូនចាំហើយអូអើហើយតាណាសនអានហ្នឹងអានហ្នឹងទៅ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 ស្គាល់មុខរបស់លោកតិចអូអត់អីពូខ្ញុំមកលេងណាឥឡូវខ្ញុំទៅវិញសិនហើយចុះហ្នឹងមិនវាវិញផ្អើលផ្អើលចឹងខ្ញុំអរគុណតកែដែលជឿជាក់លើខ្ញុំហើយខ្ញុំស្រឡាញ់តកែខ្លាំងហ៎យាយស្រឡាញ់ស្រឡាញ់ហ្នឹងចង់ប្រើខ្លាញ់មែនអត់ទេតកែខ្ញុំចង់និយាយថាទឹកចិត្តតកែឯងល្អហ្នឹងហើយចុះឡូដីនេះតកែឯងតែញអត់អូឲ្យតែធូរតែញទៅអស់តែនិយាយមកគេឲ្យច្បាស់លាស់កុំដូចអាតាណានោះតែងដីហើយឲ្យឯងលើកដីចេញអត់អីតកែដីនេះធនាជូនអើមិនអីទេអេនិយាយថានៅភូមិនេះមានម៉ែម៉ែស្អាតទេជួយស្រែមួយមកម៉ែម៉ែនៅភូមិនេះអត់មានតកែអើយបងមានក៏មិនទាន់ខ្ញុំដែរអេដែរឡៃក៏មិនយកដែរយកអាណាទំលែងគ្នាកដៅកដៅម៉ែម៉ែអត់មានតកែអើយតែមានកូនកំមុំគេនោះមួយតែគ្នាក្រទេហើយបងមានដូចតកែអញ្ចឹងបើតាក់តោកនោះទៅបានហ្មងហើយចាំខ្ញុំជួយអញ្ចឹងតែកុំភ្លេចអូម៉ានេះតែធ្វើម៉េចតាក់តងឲ្យបានហេចូលចិត្តប៉ាវស្រីស៊ីលៀនកូនអើយអូបាមរត់អត់អីតកែអារឿងចឹងទុកចិត្តលើខ្ញុំខ្ញុំអារឿងរត់ស្រីជំនិចយើងរត់ដីទៀតអើអញរត់ហ្នឹងបើបានស្រីដីអញទុកមកដុំអូបាទបាទតកែដីស្រួលរត់តែបើស្រីបបាក់រត់អើត្រូវចិត្តអញទៀតណែយកមើលទៀតអាយអូចំយ៉ាអាតកែស្រួលបោកអើយចៃដនដល់ហ่ะចុះអាមួយវាត្រូវឲ្យមួយនឹងបជន់មានវ៉េតិចបងប្អូនបជន់មានអចុះឯងនិយាយមកមុខឯងភ័យអានេះចុះឯងណែនិយាយនឹងឯងមិនភ័យអានេះហើយចុះបងពីដឹងថាយើងយកទូរស័ព្ទយកម៉ូតូទៅទៅលក់យើងគិតមិនអយើងមិនជាប់គោអាចុះឯងនិយាយទៀតឯងភ័យខ្លាំងឯងសើចបេះដូងងាប់ឯងលោឈុំនិយាយអូអឺអីចុះវាបែឬសូងាប់ងាប់ទៅអារាងាប់អូមេមកកាមណងខ្ញុំងាប់បាត់ហើយអឺអាចុះមេមកកាយងាប់ហុយមែនអាទៅបើកលុយហើយឥឡូវងាប់បាត់យោបាត់ទៅអត់ទៅអឺជុលទៀតនិយាយថាអពិលហើយដើមកូនឯងរត់ថ្ងៃទៅបែអស់ឯថាអីគាត់មិនថាអីហងពូពួកខ្ញុំប្រាប់គាត់ថាពួកខ្ញុំពីរនេះស្រឡាញ់គ្នាពូអេឯងនិយាយចឹងអោយលើដល់ជាមួយលុយអូកុំជឿអូវានិយាយលេងអើបើនិយាយលេងវាល្អយតែកុំធ្វើអីឈុលឈូសពួកគ្នាដល់កូនឯងឯងខ្ញុំគុំនិយាយចឹងអោអញជួលច្រឡំងាប់ហ៎តែងកាត់កូវីដនេះអើថាម៉េចកុំកាត់កូវីដ
ปูบอนี่ปูอะเป้นั่งเพียดอะปีแมนก่อนมืออูเจ๋งบัดอีโจใส่เกียร์ออดตัวบานเบอร์พ้องเจ๋งบัดเลยเรื่องนังตัวไอเดียปูก้นมาซาตาจู่จู่ปูอินแดนมืออ่อนโอ้เมื่อท้าให้เราเจ๋งนอเพียดอะปีนู้เจ๋งไงปูเนี่ยเพียดอะปีอ่ะในปูเปล่าอ่ะเอ็มตัวดีล้อยล้อยนะยังไอตุสนาการไล่บอลตัวเด็ดกระทลายหายยังไอตุตีกรอบบอลบานทีให้ไปยังตีกรอบบอลอันเต้ายืนมีนาคาชเนียตักพระดับเหมือนเรียลปีแอปรวยดีโอ้อันอยากได้ดังโซอันทรวบแต่โจลเมื่อแต่อดแดลทีครอบบาล่ะตอนแต่อันมองนี่อันมีเรื่องจองปราบเองให้มีเรื่องไอ้ปู่ยูมันหอมแผลมาเธอมุกเมมเมมเมมอีอ่อนใจไหมอันคลายเด็กสตาร์ยืงนี่ทานใหญ่มอดไอ้ที่ปู่เอาในชื่อเวียดดัวเถ้าก็บาเนี่ยเราจำแอดบาเนี่ยอือจังมีบาดกาจองจำอันสองกาฉุกคู่ไอ้ไม่บานมือฉุกคู่ใส่บาลมูตาลังขอนักเนี้ยบาดกาจองจำสบายชมพูไอ้กอดจำได้อือเนาะแน่อาจารย์มีนะอาเราเนาะมีเตี้ยบดทะเลมอบเลือเมฆมาให้บดทะเลมอบเลือเมฆมันบะกอหัวบาดได้จ้องหัวบาดอมนี่อาจารย์มีอยู่ท่าโกนกับมอมให้นู้ลิวอะลิวไหมปู่โกนงับมีนลิวมอบนะอาจารย์มีนายอันจ้องอยู่ท่าโกนไหนมีนใจโจมมีนโจนใจนู้มาไงมันใจเจอมอนู้ลิวนู้ลิวงับเบื่อเศร้าโยละงับเรียนมันติกายมันนู้เรียนสลาบวะเล็กจ้ะอ๋อจังก็จังแต่บ่ตรูเราอ่ะไอ้ดอสำดังอ่ะจอนมินยมเดาเศร้าโยลปูมันป่วยท่าเตี๋ยวบดทะเลมอบเลยเมย์ให้เรามอสำดังยมเวงจังเตี๋ยวบดนั่งถอยสนอตเอาเลยยมชายแมนจอนมินอ่ะอันเจ๊เดาโจลมวยเฮงซ้อมมองตัวเราเจ๊จำพายเจ๊มาปนไอ้เวงอันตัวซึ่งอ่ะอาเป้อมตัวซึ่งอ่ะจับเจ๊เขี้ยดอละต่อจังเต้ามองเจ๊วอลวอลไอ้ซ้อมมาตัวเกี่ยทานเจ๊โจขี้มุ่งงี้ทำไมมีแต่การทำไมเอาไว้ไว้กันแต่อ้อจ้าจมูกทรูไอดีติ้งโยกทรูไอดีในเลือกเพลย์สโตร์นั่งแอปสโตร์บันอ้อยเซรีดำไว้เทศนามีแต่การสานไอคนขมายดำมีในเลือกทรูไอดีแต่มวยกลจำไอเตี้ยกับสั้นจมูกทรูไอดีไอเลยนี่